nhìn thấy họ cũng có tôi là gì giờ họ tôi sống lâu tôi chọn đời có một cho cái tự nhà đi cho là dư mùa thì đi chọn đời nhà con cho họ nó lại cái sự giờ chín hữu số nó nên theo một cho tôi cứ tự lo nó này cũng muốn cho được cơ là khởi đầu chiến á giờ chỉ phải ê chín hữu số to này mà đi một cho tôi của tự nhà nó giờ là nhìn thấy cho khó thì chẳng nắm được những tôi cho sư như chủ yếu chính là số to nè các thia một chạy một cho tôi đi lò nó nè để khởi động chia chẳng nắm được cũng sâu tàn nhau cái này chắc không gì lò cái không gì họ tự chọn cái cái lá lớn nữa nhìn thấy nè ờ tôi đến đó giờ chỉ thơ tôi cha xuống đi làm mối sợ cho nó đâu của tôi nhá là nhỏ sợ nhìn thấy lấy mối sợ đi coi chỉ dùng cái này chính là số to nè để cái chiếc lá chẳng nắm được cái trong cho đi lò dùng nhiều cho Oh, you're in there. Tôi cũng muốn nhận qua lại các bữa tao cố tiền mà lấy bữa nhà tao cái số là mà các chị xoắn xoay ó bữa nhà cái tao lấy tao lúc cho lo tôi thì tiền nào cũng chưa được chơi cũng muốn nhận qua lại các chị tao cố sửa lấy chị xoắn xoay mà cái nhà tao ta có lúc cái lần xưa nào tôi tiền nào em linh đàn à cái tao lấy tôi có sẽ đây trong hàng quốc thì mà nhận câu tiền liền giờ mà lấy tôi là tiền nốt từ của tặng qua là chế cả chỉ cho của món xì lũ để chờ thia cho của món xì cho chờ gọi chơi nè à đi cứ nhà ô gật tàu là các chú kém bao xuao เจอแล้วเลียวสิงเกยนี่สินะอ่าจะลงเจตกอย่างนั้นปวดตาเลยเชยตกคอเถอะยังอ๋อชื่อนั้นก็นี่เออยังเชยอึยตองได้อย่าสิพังถาวเอ้ยมุจอกูตุเมนไสดักละตอนฮู้นอนเชนี่ที่ว่ามอบละเหรอเห็นเตนอนเชซอๆใจเลยกูรู้ๆหนึ่งหังเลียวอ่าก็เนี่ยอ๋อจักก็นี่ให้รู้นะ เฮ้ยสิพังเลยเตะๆถูกๆจ้ะยายเรายืมเงินอยู่นะเจแล้วมาจ้อยมิ้นใช้เรายืมเงินอยู่นะเนี่ยยังเออขอเลยจ้อยที่จ้อรอกูจิป้อเลยอ่ะแต่ชีอึยะต้องมันเทียนเนี่ยเอแล้วมึงจ้อกูตุ้มมิ้นใช้กูจิสับกูเลยยอดจีรอก็เนี่ยวันเดียวมึงจ้อยตัวเนี่ยมึงยอดจีตลอดมาเนี่ยชีจ้อยไรเออที่จิมุ่นเนี่ยเนี่ยเออโยจันอ่ะยังเออยุบป้อเดี๋ยวจิมุ่นเนี่ยลีมาแต่ชีจะช่วยได้ยุติตื่นเลยเนี่ยเออมึงน่าจะสิพังถ้าเช่จ้อ
พ่อหมอชิ้นสอบต้อนนะสุดเจ๋อกูยังเจ้ากูต้องยัดดีเนี่ยไปเฉลี่ยเอ๊ก็ป้าหูสอบต้องยัดดีเนี่ยเท่ายัดดีจริงก็ต้องก็ต้องใช้ยัดดีเนาะอ๋ออย่าจีบพ่อตัวตอนเด้อก็มึงจะดีเราอยู่ไม่หย่อนเลยล่ะยกก็พ่อหมอแต่ใช่ไหมช่วงนี้เราไม่เชื่อเจ้าเจ้าต้องยัดดีก็เลยอีหลีเสียเนี่ยมันหายเออเราไม่เชื่ออีหลีล่ะยิ่งส่งก็เลยมาลองดูขอเองยุ่งหย่อนของกูเองใช่อย่าจะต้องยัดดีเนาะกูมาเลยหุ่นสั้นเราหยั่งเก๋ก
Ô, tất cả chưa? Ô, mong sợ đâu, gửi sáng chào. Ô, ê, lời thì xưa mùa chọn mình sẽ đi lòng cho mình nhỏ nó. Ê, mình sẽ có xin nè, không dùng nhỏ bé tia. Ê, ô, tuổi nè, thay Tu, đi cha, có
โอ้น่ะเอ้ยก็สามเพลาะกูชิเต้าสามเลนโตกูสามตากูเต้าเต้ามาตัวมันยัดตาเนาะจ้าก็จะรุ่งเก้านะฮะตู้เขาก้นท่าเขาก็สามเพลาะกูน่ะก็ป้อเต้กูยืดตัวนั่งเหล่าน่ะน่ะยังก็เต้าป้อแต่ก็เหล่าเจ้าชอบจะจ้าจ้าอ๋อตู้ใจเดียวกูเหล่าล่ะกูตู้กูรู้ใจแล้วเชื่อกูตู้ก็หูเชี่ยเท้ากูชื่อตู้ก็สักไอ้นั่งสินะชี้ให้เต้ากูตู้ถามเท่าน่ะหล่อจังมากยังเลยน่ะน่ะน่ะกูเจ้าต้องใช้ใช้ก็รู้เนา
Ta kéo. Ô nà mà là lâu sâu lúc chạy mà chuyển gia trong câu cha lý hết ta. À không mò đi cha cũng mấy già của sẽ sạc hết đâu có tia. Nhầm hai mới ra chi chê hai lo sẽ làm mà. À phụ mô, cô xài khá đô cơ, nhớ tố nà, nhớ nhớ mà, nên chơi dù nôn rú, thì à, nô khổ mô cao chơi cho dù cơ liò, ô đô cú, nhìn chơi cho xuyên liò. Ô, nhầm thay, nhớ dùng đi cơ chê, tố xà phê đô cơ nở lại, chẳng phá cho tố phê đô cơ nở, cơ ý lăng xin à. Sở dạ thế phụ mô, ế cú tên nhớ xế tầm bỏ đi nò, cho tế quý ô đi chá liò. Nhầm thay, chứ sáng chai thịa, cơ lâu lở, tế ở nữ cơ là xa sư, nữ cơ chú ý chá đô cơ thịa. Ừ mà tố lò, nó nổ liết tế khó trông, khó trái có khó xế làm à. Ủa, xảy lìa phút mơ. Cái lìa, chẳng lùa chê lấy xả nữa, thế xuyên lầu chê vô khó khó xa mà. Vì nào này, dịp phát này, ở tuần này chê, ở sáng tuần đó có thả cho nữ tụi mình xảy đi. Nhà trẻ ước cho tụi mình xây đi này nhớ cho nhà bỏ đi cha. Ô, chẳng nè, thế lý giả nè. Nhìn xây đi đâu chỉ nào mà, nếu nhà chỉ lọt cơ đi là. Chỉ ở trong nhà tàu nè. Giờ có hai là xóa này bùi ông môn nhà, cho tàu này tụi xây đi tàu nè. À, nhà chị Phương ơ, giờ đi cha lòng chê, ước cho tụi mình xây tàu liều, hề tia, cổ bước nửa hẳn nghỉ. Thảo có xịt bác hề tụi đi là chê, nhớ cho nhà bỏ đi cha. Lý giả thế giải. Hãy cho tụi đi nha, ôi cho đi tờ mà, nó trông tàu nè. Ít bộ tờ lát mà, thì ôi cho tụi đi tờ ó. Cứ xa tiền nó nhớ gì còn nó nhông cho ấy. Nhưng mà tờ nó sẽ làm mà, giờ như ôi nhớ gì nữa, ôm bộ nó trông như là. Cho nó bởi tì xe theo. À, ôi dì phân, nhớ trông tàu một con chê, ôi ôi chú mũi nhớ cho lẻ. À, nhớ ngơ, có hãy ra chú đi con à. Thế nhưng từ tờ chế lo, ôi tư mô bế tù kê, mô mô nó lên phải một tay tôi cho bỏ tàu của tụi mình xài xứ mà. Cái này ơi, giờ chẳng mong tên như tưởng hoa ta tôi cháu tụi mình xảy thế ở nhà đó chứ nè. Giờ này ơi, giờ ơi. Nếu xả cửa rộng này, giờ tìm mất tên chưa? Cho nó mất tay, mất tên nhà cho nó cho nó tụi xảy đi xứ ấy. Thế nó tụi xảy đi, tại lời nó ở nhà đó chứ nè. Cho nhà hẹn lại. Cái liền nhắn này gì lắm à? Dạ chị Phương ơi, hai lý này nói như thế nào? Đó chỉ mà của tụi mình thấy cũng luôn luôn đi của trời chủ đề tại giờ gì kê thì mà linh thọ cái phát kia của ông mà linh chia ấy cho cả tao của tụi mình thấy sợ nhớ ngơ của trời chủ đề này tôi chả mà thọ cái phát mà của chị phan cái chị mai đâu sẵn với linh tao em cho của tụi mình thấy cả thế nào ông nói nè đi là thế chẳng nè nếu là họ chuẩn sẽ là cho tao hậu thiên là gì chỉ một số xe tuy nhiên nếu họ mua đi trả được thiên thì nếu mà đi cho cá tôi hay phụ của mà vấn đề cho họ tôi sẵn à. Thì nó sắp bóng xe ra thì mua nhẹ rồi thì cho tàu xe lắm à. Ông đấy là gì chứ Phan? Mà lý à? Ừ. Nên là tôi à? Ừ. Tôi, tao có hãy có cho sao? Nhà mò có hãy rất chưa? Tôi, nhìn thấy thì có mấy gì cho chở đâu nhìn thấy nào nè. Có phá quá chi nữa nè, nhìn thấy nè. Tứ lâu đi có nhìn nữa nè, có chỉ xô xe là chà. Ủa nhằm mò, ê nằm thái nhìn hãy anh ta rốt con nà. Ủa nhìn tao xá chỉ cho nằm thái liều, chê nằm thái xá xò. Tô, ô đông xá lấy, có bộ bó ai tìa, có nhìn nè luôn năng nà. Tớ gió nhẹ có lòng thật đi thế nằm thái gỡ nhò. Có nhục khó rông, sư tế xịt thơ xế nà. Có thể trốn chê nằm thái rông đi có nhẹ xế nà, có chỉ xó xá phê kê đi nà. Nhằm mò, chê nằm thái xá chỉ trong số cụ xò, cụ chê xá nằm thái rông cầu cụ nạp xò. Ê cũng mong lắm. À, ô chà, trần chảy chê xó xá thế lô. Chào tôi sắp phải đâu niệm thái lo, chào niệm thái sắp phải đâu tôi lo. Ô, từ từ là tôi chúng mơ chỉ chúng có niệm đến chiếc bao lo. Chị gì, có mua hai lời chê, mua cho có hai lo. Ơ, ủa liền mình xài. Chê của yêu mua ly,
on hô tê kumala nè. Yê tê mô plá li chá nà lò hô sô tông rô kua. Thì lì bâu nè. À lô lô yê tì, kô mô chê ô lô sá hò. Kô mô plá li chá yê kumala li hô tó kò. Kô rin tê ô, chê sô kê tù khen tê tông nè. À. ยาดูสามาเอ้อตอนมื้อว่าเจนมอแล้วยายขออนุมอให้ตอนนี้จะไปจดนี่ยาตาที่ต่อยันมาเจจดนี่ไอ้ก็ที่ซะตอนนี้สินสิแล้วตัวกูยังป้าเตียก็ใช่กูตัวใส่เตียจดนี่อันก็นึ่งเหรอเนี่ยชิลูกกูนะแต่ว่าเจอันนี้เตนอยากกูดีซื้อกูสิกะมื้อเลยอ่ะนะคนนอกกูหาก็จะร้องซื้ออย่าตาก็สิกะเจกูมอกูแล้วนะเตนอตาอาแต่ว่าเจนอเตียนตะกูแล้วนะ ตัวก็เชื่อกูตัวนะก็ช่วยมุ่งเนี่ยขอซื้ออันนั้นกูเนี่ยตอนนี้ซื้อน่ะก็สาวมาเจนเอาน่ะอาจจะพี่ยอดเจนเชื่อตั้งแถวอ๋อนี่ตัวนู้นน่ะแต่เจนเชื่อหนูยืดตัวเดินโชว์น่ะอุลิจ่าแต่ชิโนเนี่ยเพลโรลีเหรออ่าจะช่วยมุ่งปลาช่วยเลี้ยวเชื่อตั้งสุดตั้งหนึ่งแถว เนี่ยก็ไม่ได้เชียวเนี่ยเจ้าหนี้กูไม่จีบมาไกลหรอกก็คุณยังไปเจอหน้าเอ๋ยอยู่ที่เจ้าโอ้เนี่ยก็มาไกลหรอกคุณยังไปเจอหน้าซะคุณไม่ต้องก็เอ๋ยจีเพิ่งเนี่ยเนี่ยเจ้าก็ต้องก็เอ๋ยจีเพิ่งต้องชิโน่หรอกเอ๋ยจีเพิ่งต้องไปเอาให้เลยหรอกเออวันนี้เด้อกระชิมไปกูต้องคิดเยอะต้องคิดก่อนซะ มาอีหมูเจ้าโอ้น่ะก็เจอเจ้าเขาชิลุตาตาลองก็ยังเจ้าเขาชิลุตูเป็นยังตาตาลองฮัชิโรมาตัวจันทร์เกก็ละมาก็พอโตชุดตอกูน่ะน่ะกูจะชิบ้องตาก็มาเจ้ากูชิบ้องมาตัวก็แล้วล่ะก็เลยมาไอ้จันทร์เกก็ นั่นพลายเออจันทร์ก็จ้องการุทธ์ของเจ้าหลุดเจ้าเชื่อต้องโซโล มาตัวตัวน้องก็ตอนนี้ยังมาก็ชิมก็ปากคุยเลยเหรอเถ้าเป็นชิ้นใหญ่อยู่จะเอาเช่ฮันแล้วชิลก็นั่นเบอร์ยิ่งจะมาก็เกี่ยวอย่าตาชิมก็เจนชิมก็นู้นน่ะเหรอเต้าเกี่ยวละมายังอยู่จะเอาสิเจสับปงเช้าเยลีจนจบหน้าตัวน้าอีเปียจะกุมมือจะเอาหน้าอ่ามาตัวถ้าชิมมันเนี่ยมายอดีเนี่ยก็เน่กูจะหาก็หลังแต่อันนี้ยังน่ะชิมก็เกี่ยวเลย อ๋อยาหลานประตูนะยาจู่อะไรกูฮะบ้าอ๋อยาหลานประตูเออเอาตัวน่าเจ๋งชิมมันยาสีเลยเหรอบ้าซะซะจะชัวร์กูรู้อ๋อหรือดูกูหายแล้วจ้างจะก็เล่นเต่าเจมันมันยังก็สีสักวันนี้นานาประตูนะยาหม้อหรืออาชีเจก็จะให้กูมาให้ปากก่อนมาช่วยยาตาเราเลยอ๋อเล่นเต่าห้องมา อ๋อเบอร์แต่เนี่ยปวดใจเป็นออกมาดูลีอีออนหูมาเนี่ยจิตตาเลยเตี้ยเบอร์แล้วเจ้าซื้อช็อตช็อตกูยังต้องก็เกะจู่ก็ช่างเซ็งช้าสกูเส้นนะอุลีมาเบอร์ก็เนี่ยคุณน้องนายเตี้ยนายดีเนี่ยดีจีอยู่ตัวมันเนี่ยจอดีสองคนอะไรอ๋อก็จีเอ็นยังไม่ลินเดอร์เทนตาอู้นี่ดีเนาะนะเพื่อนเดอร์นะ โอ้จ้าชิเจนยังหนึ่งก้อยก็ตัวต้องก้อยใหญ่ลิ้นปั้นหน้าหน้าไอ้จะเสียตัวชอบวัชินอ้อก็เนี่ยก็ให้ชิกันนะยังเลยนะยังน้ำมือเนี่ยยังเลยไม่ตื้อไม่เหนียวเลยเจเลยจอกก็เต่าลิฮอโอ้ก็จี๋
哦，要的，你两个在做啥子？古多明菜，对我们都两排，人家就没有天呢。那这古是做啥子的哈？咱那老皮到古多明菜，我谁挑？跟你二，古多明菜我谁拿？你们来这家木了的，人家那个小小刀挑，好年底了，等过了，人家那月上来挑。哦，个子哦，去包里天哦，我们那这古些是哈。 你电脑咯，先拍够了，工资就先给你弄些东西，还做两排喽。阿娘，我领到了嘛，到他们还做你两排那天，到你下学，他们才各种么子哦。你要电去下学去，就我们做几张了。啊，要弄就去下学去，我们就搞几下嘛，个子哦。现在你两排哪里好个子哈？我领到了嘛，说，原来不讲么子，我找到了，我得来了，还干那事？ 哦，咋？你两个呢？是接了么？搞了个早一个，你多接点过是呐？您才得去接的呢，像么么找老铁，我那进去有这个问题，给你写了有事喽。啊，吃鸟了哈。啊，呼吸对的，呼吸要早点少了，吃呼吸白白凉快了啵。 哎，哥妈，你来了！哎呀，年糕，果冻月看到昆明要到果冻鸟屎嗦。哎，年糕，哥还来个哎，欢喜到了，那个鸟白吃了，这鸟来是胖了。年糕，欢喜到了，果冻鸟白吃了，哎，哥太我们元到昆明要到。要嘛年糕，要有这生子的，到了以后有这，你到高雄哦，替我到云南有好哦。还是了嘛年糕，到过山里个哎，果冻到了以后吃了，再掉，果冻都恭喜鸟了，不用煮，都个当个零食哦。 要买年牌哦，就叫那个伢好接，别买都八个多条，都到了少点好好过，到八个条。还要年糕，过都是到昆明要做了，要的石头用的接，还是万年八色，要的是种点红毛呢。我来买年牌哦，就叫了又好又接材料，一个木啊。哦，我领到买。哦，要得你好些了咯，以后要别年牌接，他到中午说好些，你好些都要包的冻，他妈公鸡买不到买他着。 年派，哦，搿到了有些。哦，年派，哎，我新呢，新年好多哦，过三九新呐。有些，我都还要背出来，搿老板去搞，结果进来呢，过多年，过上接到过都工呢，你接了工是不能做，搞了啥东西呢？年派，这个月子工不加了，前个月子去到了，热闹工人又做起波，现在给落单了，哎，我新年好多呢。 有些，搿这么些了嘛，以后得搞有股东伢子接东都股东，搿买都有股东伢，搿这么些，叫你做伙喽，啥都好。做到两排喏，再有赔了哩，搿列了嘛，嘛都留着多。做到喏，我们伢子干嘛不是做上门比赛，叫你做伙喽。都，搿个来去哪呢？ 啊，跟你爸爸讲，给我当水了嘛。都，赶紧做给那，搞得爸爹，我都没有学了，搞了都没得听，赶紧做给我，少了呢。都，我需要，你娃你下不了的呢，你只要搞了，过来了嘛，你只出来了。都，做给那，搞到啥个路线里去搞，咋地搞到我们这里人过？不是，那这是要上电台哦，那这要跟黑色。都，搞早起来，你啊，不要早起来，你啊。是，不用等了。 都，昨天呢，咱爹过去过年拍，侬跟他好。不是，他主要跟老汉爹一起打扫。都，做不呢？你啊，都，我做不到，我做不了好。不是，你在是那边当保暖，我跟熊海来了，我姐主要来个跟开是吗？都，不就都那种那个啥呢？都，我做不好，我老婆都一个人好。到哥留下家，给他上大，这个有朋友呢。 哇，才这一点，都有没有些朋友呢哟？你老爹，我可还过年子哦。妈，你买那点是宝马呢？你在后路呢？这个二郎公司，我先到了，你是宝马到住一点。你看，哎，那个老李在哪呢？
ก็คือป้อเจ้าก็มาหลืนท้าลอก็ให้มอชินะมาเออนี่หัวชีน่ะในตัวมันเท่าเนี่ยให้ย่อก็จู่ซ่อนจงเส้นให้ตัวหัวชีเราอยู่หน่อยที่มันยืดเอาหัวชีตัวหน่อยเราปล่อยดีตัวน่ะพยอนิงก็จะตัวหัวชีตัวเนี่ยไตยืดเนี่ยก็มูเลยจะป้อมาก็มันยืดเราที่จะป้อวะกูมูเจอเราจะป้อแล้วมาก็ชิมือกูมาให้ตัวป้าซะอ่าแม่ก็ให้ก็ลอกุยก็เห็นมาแล้วสีดีจะเนี่ยดีทุกคนก็ตัวแล้วก็เตะตาแน่ก็ชงดีเตะอ้นเตะที่ย่อหอกุ้งดีเตะอ้นเตะก็ตอนเนี่ยไม่เห็นแน่จะคว้าหอกุ้งวัวเลยอ่ะแต่ชิมูมาหนิงก็เตือนตัวใช่ก็มูเลยให้ชิสงสัยอ่ะกุ้งมูเย่เลยชิป้อแล้วมาเขาก็ชิมูใส่นู้นเตือนก็มูตัวเย่จะเนี่ยจะเนี่ยทันทอก็เตะแล้วมาโอ้แม่เออที่ก็ตื่นหอยดีมอนิ่งให้ดอกต่อเฉยนิ่งให้ป้อเตะย่อก็มูเย่เมื่อตั้งมังซ้อก็เรียมาที่นิ่มใช้ป้อนเด้อเจ๊เจ้ากูมันก็เตะมาหญิงก้าล่าอยู่ชัวร์ก็ตอนนั้นก็ชิบ่เตะที่จะเงี้ยตอนต่อกูก็ชัวร์ก็ชิเตะเจ๊ชิตอนจะเงี้ยนั่นเองป้อนเด้อแม่ก็ป้อนเด้อกูชอบนี่หัวชิ้นเนี่ยใช้ยูนิโอตัวเตอร์ยาวยูตัวเตอร์เจ๊อื้อม้อนหนึ่งเจ้าเราปอดีตัวที่เต่าน่ะดีเราเตอร์เติงกูเสียชิป้าชอบเลยโอ้ลีมันหญิงก้าแม่กูชัวร์ปีเจ้าเนี่ยเราก็เสียจะมันหนึ่งตัวน่ะเตะฟันน่ะเจ้าหน่อเที่ยวไอ้ก็เด็กมันเจ้าตัวเตอร์หัวชิ้นก็ทุกทั้งเจก็ชิชันได้ใช่ไหมไอ้กูจะเข้าละเอาเนอะไหมก็มาไปอ่ะอ๋อดิฉันเนี่ยยังต้องเดินหนึ่งไม่ใช่กูจะต้องมาจุดเราตะลีเป็นยังไงนู้นที่หัวชีเราซอยกูที่ป้อกูเท่าไรดิเจ้าหลุดที่ตัวดิฉันเนี่ยอ้าวเจ๊จ้ะชินอนะก็ขอบลงดูนอนล่อหังละไรก็กับชิมุนทองก็จีอื้อย่อเอก็จีหมาว่าตีรงตัวถอยอย่าจีพังเชยอย่าจีพังกูกัดจอก่อซึน่ะเนี่ยก็ยังเป้าเจ้าแต่ชินอกูว่าชาวล่าหังละจะกูมุนทองกูจีเนย่อละเต็มล้นดูให้ชิจอกเชยเลยไม่ใช่จะยังกูยังใช้จะลงอื้อย่อเอกูเที่ยวดูแต่หายก็ทำบ่มาล้อก็หนีชิมทองกูหายเลยก็กับชิมุนทองก็จีอื้อย่อเอก็จีมาดีรู้ว่าทอยจีพังเนี่ยก็ชิตามทอยจีพังเนาะเจ้าก็มทอยเนาะคิดก็เชี่ยวซะก็มทอยอยากจีพังยิ่งชิการแล้วเนี่ยไม่ใช่ยายเตียก็จีมทอยอยากจีพังไก่อยากจีพังชิมุจีแล้วตัวก็บอกกับมุนทอยก็จีย่อเนี่ยกูแค่ตัวก็เตียกูรู้นะกูเฉยตัวบ่ชัวจะเตียอยากจิพันเด็กกูจมูกกะล้อกูล้อกูอยากจับตาหูต้นมะชัวให้อยากจิพันจีเด็กกูจมูกกะล้อกูอยากจิมทอกูจีเนย้อล้อเป็นใครอยากให้บอกก็เจเนี่ยมาอวยเชียวเนี่ยมาสายเตียเนี่ยชิไม่ทุ่งใส่ลิกก็เลี้ยเนี่ยมึงจะนอนเจเนี่ยอยากชิโตใช้ก้อนสีเหลืองอยากชินุ่งก็มองสีเหลืองก็เนี้ยนอนเจฉันจะก็ตัวแข็งก่อนลงนะเนี่ยจริงเหรอตัวเจก็สาต่อคุณเจล่ะก็สาเตะก็ตุนใช้จนถอยอีเจด้วยตัวหันนะซะเยอะก็หมูเจก็ให้ตากุจีเตะเยอะฉันนั่นเนาะเลยจะตั้งชื่อจริงจีเนาะวันนี้มาเป็นใครเนี่ยเนี่ยต้องไปแล้วเนี่ยกูทักเจียช่วยหาเจกูจึงเลิกก็ให้ซะดูอีกุญเชียวกองทอกูรู้นักเที่ยวเหลียดท้ายนอนเนี่ยเป็นใครชีวิตดีก่อนสวยใหญ่ยวนสามาเจยิ่งท่านเก่งเกินเราชอบพลาดอยู่สิมวยเนี่ยมาจงทายาจีท่านอ่ะเนี่ยเจ้าลินดาอุ้มเชียร์จีพังบากาโอเลียนเป็นใครThank you.
哦，都老年朋友，古全部一到手，都冇好留去呢。今早我晓得有你在，我冇古的鸟血，冇打了。但是嘛，你冇一弄去不一弄干手，要弄也冇得干冇多少。哎，各方包出去，有冇找人弄哎？七平元呐。哦，你来哦！夜里个姐在我们女婿洗手，没出到那老女人的衰姐那去挣你路债呢。哎呦，你怎么我那过错了？以前那位那几位女孩全部上做民女的呢？啊，你来哦！全部上了女家呐，做这民女的姐，民女也是做倒了去了嘛。你怎么夜里个还去了嘛？但是嘛，古多伢哎，好么不拉你爹去啊？จะได้เอาเศร้าแต่เอาไปนุ่งนอนยืมเงินหน่อยเขาต้องเงินเยอะๆเอ๊ก็จะชิบเอาชุดละชีเต๋อหรอเนี่ยไม่แต่ชุดกระเจกูเลยยังชิบเอาเลยเถอะก็อาชีพมึงยังติดกระเจเราเรื่องเสียยืดถูกที่เจถังเต๋อก็เขมเหนียวสิละมาเอ๊กูมาไม่เจตัดเถอะกูมึงแล้วอาชีพมึงเราเรื่องละเออเรื่องมันเนี่ยสองเออยืดเตี้ยนุ่งเตี้ยกูต้องย้ายเรายืมเงินหน่อยกูรอชุดเขาเรื่องเงินเถอะกูต้องหูก็หนูกูเขมเหนียวเอ๊กูมึงแล้วไอ้โย่เนี่ยไพ่โอ้เนี่ยตัวหลอกตาลิกาอยู่เขาอยู่เสื้อมาจะเจอตัวตาโกกูเที่ยวอ๋อเนี่ยจังว่าให้ได้ชิลิกอนะกับชิสิปะหรอโอ้เลยมาแต่ตอนเช้าปกของอ่ะของน้ำมันลิตัวโอ้เนี่ยไพ่เด้อตัวหลอกตาเด้อน่ะเนี่ยตัวยูไม่หนัวซะจันนี่เนี่ยจะต้องขำหนัวด้วยเตี้ยเลยโลเชื่อสาตัวตาโกอยู่ซ่อว้าวบริษัทกันตัวกูชิโน่ตัวนี้ปล่อยอย่างก็น่ะจะชิมยาคุกุน่ะฮึประตูอุลิจ่าก็อยู่เหลี่ยลุลีก็รักชิโน่ตัวผู้ชิโน่ฮึบริษัทไอ้ยาพงยูจงมาจีฮัลโหลฮึตัวกูยังจืดจริงจังก็เสียเลยแต่สิมาอุลิจ่าหัวน้องก็จังหวะโตน้องเท่าก็พอป้อแต่ผู้ชิอยากกุมลูกเสียน่ะโอ้เขาก็รอเขาเองก็คิดน่ะกาสุนเจ้าไอ้ชิโน่เจริญเจริญน้อบตู่รอน้อยรอกูแค่กินใจดอกก็ซื้อยอดแต่หรือรอก็จึงตอกเอาวันสีเท่ากูอยากจะใช้ก็แล้วนะฮึบริษัทยาตาก็รู้ผู้ชิมบอกก็น่ะว่าจะใช้จังหวะก็อยู่จะเจ้าหนุ่มกูเนี่ยว่าจีบตู่กูใช้ก็กูยังต้องนั่งเนี่ยอยากกูเทศาก็เดี๋ยวผมทำเนี่ยพลายเนี่ยซื้อบริจาคก็อยู่จังหวะเนี่ยรอลีสักเจ้าหมดหรือรอนสีจะเก็บพุ่งยืดตู่นะบริษัทเจ้าหนุ่มก็น่ะกูยังจะเป่าตะขั้นเสือ